이제 언젠가 사라진 행운이 아니라 매일매일 함께하는 너의 행복이 되고 싶어 널 처음 만났을 때부터 지금까지 내 마음은 늘 똑같아 한 번도 변한 적 없고 앞으로도 그럴 거야 우리 결혼하자 유진아 나는 하나는 약속할게 매일 아침에 눈 뜰 때 자기 좀 눈 감을 때 그 순간은 평생 널 웃게 해줄게 평생 이런 거 챙겨주는 건 덤 궁금증도 맛있게 해줄게 해줄게 우리